나만 열심히 오늘은 갑작스럽게 이게 패드 이 원래 패드에서는 원래 노면 찍거를 찍던 패드에서는 이게 용량이 없을 것 같아가지고 옮겼는데 여기서도 용량이 없더라고요. 그래서 일단은 해보려고 알아봤습니다. 카트라이더 업데이트하기도 좀 바쁜데 이거까지 깔아보려고 하긴 했는데 사실 이거 가는 게 좀 이게 좀 각 잡고 맞는 것 같아서 완전 해봐야지. 안 해볼 수 없잖아. 그래가지고 일단 해보려고 그랬습니다. 확인. 일단은 스토리가 음? 음? 일단은 산타라 주세요. 이게 지금 용감한 쿠키가 어지러워서 쓰러진 상황. 싸우다가 갑자기 왜 싸운지 모르겠네. 으흠. 이 더빙할 필요 없네. 용. 내 패드가 커갖고 이게 안 보인다. 모비즌 이거. 워터마크가. 야, 호응이. 뭔데 이렇게 늙었는데 왜 이렇게 목소리 이래? 뭐요? 뭐요? 일단은 스토리는 다 알려져 있으니까 나올게요. 근데 이게 앞부분은 무지가고. 네. 아니 그럼 제가 안 먹은 쿠키 중에 뭐가 있다는 스토리? 알겠습니다. 아니 캐롤로가 갑자기 생각나는 자두가 갑자기 근데 설탕 놓은 뭔데 설탕 놓은. 알겠습니다. 이름 이거 겁나 오래 걸리는데 어떡하냐. 이미 좀 생각을 안 했습니다. 네. 어서 왕국 어떤가? 어서 왕국 어서 왕국 어서 왕국 좋은데요? 이미 있냐 이게. 일로 와방 일로 왕국 약간 이거는 이동한 게 아니고 뭔가 진짜로 있을 것 같아가지고 있는 것 같은 그런 이름. 그냥 나는 유디한테 좋을 것 같은데. 유디한테 그냥 내가 일단은 이 이직의 흐름대로 유디한테. 렘브란트도 아니고. 왜 그러냐면 유디앙이니까. 원래 이름이 본계적 이름이 유디앙이니까. 그냥 킹덤 누가 했겠죠? 예. 잠시만. 약간 뭔가 약간 뭔가 궁전 누가 했겠죠? 예. 한번 보자. 궁전 없네. 나는 약간 무슨 궁. 그러면은 나는 약간 미디한테 좋을 것 같은데. 너무 잔악기 없어서. 궁전을 하면 안 될 것 같아요. 근데 왕국 이름이니까. 에브리바디 뽕투바리. 에브리바디 에브리바디 그러니까 이럴 것 같은데. 음악정 가자. 그냥 가. 바꿀 수 있는 거 아니겠어? 바꿀 수 있겠죠. 에브리바디 왕국. 약간 느낌 있어요. 에브리바디 왕국. 에브리바디가 아니고 에브리바디. 근데 나는 마법사 쿠키가 생각보다 젊네요. 생긴 게 약간 아주 수면 줄 알았어. 예전에는 이것은 아주 멋진 쿠키 왕국이었습니다. 쿠키 왕국이라니 생각만 해도 멋지잖아.
아니 목소리 뭔데? 목소리 쿠키하우스요. 펜트하우스? 응. 펜트하우스 할 거랬다. 펜트 왕국. 오. 나나나나. 아이고 성도빅. 님님이 만들려면 쿠키. 저 어떻게 저렇게 빨리 했던 거냐? 쿠키하우스 근데 이게 좀 안 됐어요 이게 제가 할 때. 제가 이게 로그인 하려 그랬는데 너무 안 됐어갖고. 왜 이렇게 뜨냐 백신. 라이트님 윈드 초코 쿠키로 드리겠습니다. 뱃살공주님이 자색 고구마. 잠깐만요. 이렇게 합시다. 이놈의 손가락. 합시다. 쿠키하우스 먼저 봅시다. Let's do this. 와 뭐냐? 커져 있는데 생각보다 큰데? 아무리 이게 낫겠죠. 예. 야 근데 뒤를 보게 할 수는 없나 봐요. 예. 그냥 왕국 바로 앞에. 나 이런 거나 좋아. 동상스러워 골랐네. 5분. 아니야 특별히 준다고? 아니 안 할게요. 예. 오케이. 게스트 완료. 우와 정말 멋져. 아니 이게 좀 근데 저거 쿠키로 만들다가 그냥 부서질 것 같은데. 뭐요? 이 무슨 이게 안 돼요. 이게 안 돼요. 소리 들어본 목소리가 녹았냐? 알겠소. 영토 확장 널탕 놈이 말한 소리가 이상하다는. 알겠습니다. 싸우자. 전투 준비가 있네. 여기 근데 이렇게 해서 전투하는 거야? 갑시다. 왕국이 내 이름 정하는 게 아니라 그냥 되는 거구나. 내 이름 내 이름 정하는 거구나 그냥. 왕국이 그래서 이렇게 된 거야? 많은 거 뭔데? 있습니다. 가자. 젤리인데? 가자. 천연나무 쿠키는 최신형인 잘 몰라요. 나 이런 거 좋아해. 약간 좀 아늑한 느낌. 마법사 거기 팬덤 생기겠는데 이거. 물론이에요. 아니 비밀이야 근데 싸우자. Let's do this. 선빵 필승. 들어가자. 일단 선빵 필승. 이거 쿠키어즈 아닌가? 확실히 뭐가 있네 뭐가. 봐보자. 원질이야? 모두 비키래요. 잠시 좀 약한데? 잠시만. 이게 좀 물렀을 때 써야 되나 보다. 확실히 그런 거 있네. 컨트롤이 약간은 필요하네. 원딜 아니네. 지속적으로 갈다 가자. 원펑건 막달. 좋아요. 이게 약한데 왜 앞에다 써느냐? 알겠어. 그냥 유디한테로 할 걸 그랬다. 에브리바디 뭔데? 바꿀 수 있겠죠? 네. 왕국 이름을 개명하려고 그런다. 그래서 바꿀 수 있지 않나. 비우리라. 갑작스럽게 했습니다. 영토를 확장하고 왕국을 미세요. 왕국을 넣어야 업그레이드 할 수 있어요. 뭐야? 난 용이 태초부터 이건 난 얘 좋아했어. 용감 쿠키 좋아했어. 이거 가봅시다. 테스트 완료. 아니요. 이거 넣을 때 편집하고 싶어서. 노무치 올릴까? 유등이 올릴까? 쿠키 같아요. 이거는
아, 뭐냐? 그런데 만들 때 쓰는 건가? 그거 아닌 것 같은데. 그냥 만드는 때 쓰는 것 같은데. 알겠습니다. 아, 스토리를 다 만드는 것 같은 느낌이. 갑시다. 뽑기에서 들어갑시다. 쿠키 뽑기에서요. 아, 쿠키 커트가 이런 거야? 뭐야? 뭐야? 예. 진짜 잠시 왜 그래? 왜 그러는 거야? 야, 그런 느낌이구나 그거. 스킨 뽑기. 3D인데? 와, 3D야. 3D인데? 레고인 줄? 찍으세요. 오케이. 뭔데 잠시만. 약간 용사 나올 것 같아. 용사 나올 것 같아. 용사각? 용사 쿠키각? 칠리? 우와, 칠리 나왔네. 근데 이거 내가 볼 때는 그냥 나온 것 같은데. 이거 그죠? 칠리가 왜 지금 나오지? 예. 매운맛에 갑자기 뭐라 그러는데. 너무 요즘 각광받네. 칠리 쿠키. KFC도 그렇고. 엥? 뭐세요? 야, 무슨 요교지냐? 무식한 모자 뭔데? 얼마나 춥니다. 큰일이야. 또 큰일이 나버렸어요. 왜 큰일이 나는 거야 도대체? 아니요? 보물이요? 아니 너무 아니냐? 아, 감초냐? 백냥이 뭔지. 아, 다음 때는 얘 나온다. 나중에 쿠키랑 나온다. 대박인데 약간? 아침까지 느낌으로 약간 좋습니다. 뭔데? 망치맨 뭔데? 이름 왜 이래? 있었나봐요. 나 특색. 난또 스크린샷 나오는 줄. 케이크 튀기. 뭔데? 나올 때 얘도 펫으로 나온다. 쿠키랑. 오므리 그래. 자두만 쿠. 자두 쿠키 아니지. 최저도만 쿠키. 왕고 레벨업. 아하. 맞아. 참 맞아. 알겠어. 와, 뭐야? 이거 애니메이션. 오, 가봅시다. 잠시만. 그래서 욜로로 좀 하려고 합니다. 가봅시다. 팀 설정 누르세요. 칠리쿠키가 맞네, 그거네. 그냥 그냥 주는 거네. 네, 배치 완료. 약간의 느낌. 오케이. 줄게. 만약에 뭐 먹고 있는데 잠시만. 뭐 먹고 있냐면은 참쌀. 아니, 저렇게 빨리 깨면은 재미가 있나? 재미나 봅니다. 일단은 내 손가락 해도 되기 때문에 좋습니다. 섞기는 무슨 그거냐? 미안하다. 잘못 썼다. 하기 전에 쓰지 마. 그냥 쓰지 마. 약간의 좀 예전 궁금하니까 써봅시다. 칠리. 뭔데? 뭐야? 쟤 원거리야? 그냥 써. 굳이 쓸 필요 없는데 일단 그냥 써. 굉장히 좋았습니다. 굉장히 좋은 거라요. 야, 근데 뭐 그런 게 나왔으면 좋겠어. 크리티컬, 뭐 어메이징 뭐 그런 게 나왔으면 좋겠어. 케이크 괴물이요? 저 뭐냐? 흉측스러운데? 야, 근데 좀 귀엽긴 하다. 들게는. 일단 가자. 선빵 필승. 나 이거 원투 치고 내려가서 원투 치고. 뭐지? 뭘 본 거지? 마법사가 할 일 너무 많은다. 1-1 읽겠습니다. 이거 확실히 좀 어려워질 것 같긴 해. 나가봅시다.
최초로 저 20개 얻었다는 거야? 뭔 소리야? 안에 뭐 먹고 있는데 지금 참쌀. 이게 용량이 파란 패드보다 많을 거야. 그래도 그 원래 쓰던 거, 원래 쓰던 패드. 이거라면 편집해서 올리고 싶은데 이게 될지 모르겠습니다. 홀만큼 벌써 얻었다고? 300개 클리어하기. 야, 약간 이거는 그렇게까지. 쿠키런의 특징이 컨트롤이 필요가 없어요. 쿠키런 오븐브레이크 자체도 사실 게임 자체가 그렇게까지 컨트롤 필요. 뭐야? 가자. 그냥 가자. 추천 조합이 이거잖아. 이거 바로 바뀌나 보다. 갑시다. 뭐야? 뭐야? 뭐야 갑자기? 아니 먹고 있는데 잠시만. 알겠습니다. 아니 잠시만. 잠시만요. 갑자기 쿠키가 나왔죠. 잠시만. 약간 이거 이던 점프도 가능하네요. 이던 점프. 봅시다. 생물 물약. 생물 물약도 있냐? 그런 느낌이구나. 아니 그냥 체력에서 딸리면은 쓰고 치고 빠져. 치고 빠지고 일단 써라. 체력 딸린단 말이에요. 쓴 빨리 쓰란 말이에요. 야, 근데 아끼지 말아야겠다 근데. 빨리 치고 빠져. 일단 써. 달리기. 얼마 정도 매울까이? 일단은 마법사 먼저 깔고 주자. 뭔데 이거? 빨리 가기. 뭐야 이거 필요 없네? 야, 근데 마법사당 쿠키도 뭔가 어디서 들어본 목소리. 뭐야? 근데 딴 거 하는 못 봤어. 잠시만요. 죄송합니다. 죄송합니다. 체력 좀 주세요. 갑자기 커스타드랑 뭔가 콜라보 할 것 같은 느낌. 강아지. 몽? 이게 알겠습니다. 야, 좀 제까지 때릴 것 같은 기분이. 여기 있다. 걔가 찾았어. 갑시다. 귀여운 강아지야, 어디 가세요? 케이크라고 불러야 되는 거 아닌가? 끝? 이거 이렇게 하는 거구나. 이거 화면이 꺼갖고 뭐 재밌다. 오케이. 최초로 얻었다는 소리네. 오케이. 야, 생각보다 뭔가 디테일한데? 뭔가 이게 더 다 간 다음에 할 게 뭔지 좀 궁금하네. 더 한 다음에 나오는 그런 할 것들 궁금합니다. 맞자. 퀘스트 완료. 뭐 같은 줄 알았어. 나오는 게 저거 보상. 이게 커스터드 3세가 약간 좀 비싼 건 아니지 않나? 커스터드가. 왕당에서 끓여줬음. 배고파요. 별사탕을 먹어봅시다. 별사탕. 이번에 또 주요 재화라고 볼 수 있겠다. 갑시다. 쿠키, 틸리 있을 것 같은데. 그래, 그럼 명예 별사탕. 너가 뭐자고? 이 먹었는데요. 알겠습니다. 더 이상 안 하겠습니다. 영웅석일 충분히 보면. 영웅석 너무 어리선이 본 거. 조각이구나. 그러게 이런 느낌. 이런 거구나. 쿠키 이야기도 있네. 저거 잡기만 해도 불처럼 칠리 소스가 법적인 기준보다 훨씬 더 많아. 독한 쿠키가 탄생했다. 가는 곳마다 시끌벅적. 요란한 일성을 일으키는
그런 값비싸고 비싼 것에만 우리 어쨌든 칠리 소스를 너무 많이 마셔야 되는 칠리 소스 퀘스트 완료. 어떠냐? 정말 기운이 난다. 기운이 쑥쑥. 그리고 일단 제가 갑작스럽게 말하는데 제가 끄고 나서도 저 혼자서 또 뭘 하면 될 것 같습니다. 예. 이걸 노크를 끄고 나서도 일단 저 혼자서 하면 될 것 같고, 제가 1부, 2부 나눠서 하는 게 나을 것 같아요. 1부, 2부를 약간 노면치 채널에 한 번 올리고, 무편집을 한 개 올리고, 편집한 걸 위당 채널에 올리고, 1부, 2부를 나눠서 이렇게 해서 재미로 그냥 재미삼아 이렇게 올려보고 해보자. 왜냐면 용량도 부족하기도 하고. 이렇게 일단 가봅시다. 편집을 할 거니까. 이런 마법이 과학으로 제공되지 않은 이 세계, 학문이라는 주장에서 거점을 맞춰 잡을 수 있겠습니다. 버섯탕 뭐다 볼래? 세상 감격했어요. 맨날 삼세를 꼭 붙여주. 약간 딱 나온다. 뭔가 조합 딱 나온다. 쟤네 캐릭터끼리. 자, 잠시만요. 뭐라고? 이게 또 뭐야? 나무조를 밟아서 발이 깨질 뻔했습니다. 올케이크 나무조개 너무 많이 들어져 있는 것 같아요. 성재 데리고 놓은 것 같아. 주겠니? 나무조각 한길 제거하기. 롤케이크 나무조각. 오 뭐야? 됐네. 메인 처음 만나는 소셜 RPG. 야 뭐 너무 그거 같지? 와 이거 뭐 클래시를 따라가는 것 같아가지고 너도 좋은 거지? 왕국 레벨업. 롤케이크 나무조각 더 제거해요. 1초 제거하기. 오 메인 향물 제거. 이야 양력 말중에 왕국의 말중에 필요한 제거라고. 나무꾼의 집을 만들어볼까? 나무꾼의 집이요? 바로 가기 뭐든 수술할 수 있는 바로 보내준다. 나무꾼의 집이요? 사기 싫은데. 얘기지. 안 사겠습니다. 죄송합니다. 사는 게 맞는 건가? 사는 거 맞는 건가요? 여기 있네. 사전 예약 리워드. 사전 예약 했으니까. 가봅시다. 클로버 맛 쿠키. 오. 준다고 그랬죠? 근데 그렇게까지 좋은 캐릭터 아닌 것 같아, 지금 보니까. 아무튼, 나왔습니다. 메인. 대박. 뭐야, 갑자기 주네? 클로버 쿠키가 나왔습니다. 플레이가 이렇게 됐고, 오늘 영상 수배. 업데이트 예정. 길드 도생이 나와. 뉴. 자동 선택. 된거나, 레벨업. 안 하려고 그랬는데, 일단은 보자. 안 하고 싶습니다. 너무 세네. 안 하겠습니다. 귀승급. 영웅석이 부족합니다. 안 할게요. 2년 또 뭐야? 2년. 앳햄. 이제 왕이 나설 차례인가? 여긴 쿠키들의 인연을 볼 수 있는 곳이야. 야, 저기 봐. 첫 번째 인연이 맺어졌어. 나도 저 시를 보는 건 처음인데. 얼른 가보자. 최고의 생일 선물. 이런 느낌. 약간 그런 거네. 원조 3명이랑 쿠키런 오븐 브레이크에서 나오는 1명이랑 그리고 쿠키런 킹덤에서 나오는 1명. 나온 것 같은 느낌이죠. 근데 제가 쿠키를 안 해갖고 이게 똑같은지 안 똑같은지 모르겠고. 인연 이야기. 근데 스토리가 다 있죠? 뭐가 많어. 또 뭔가 그거 같은 느낌이네. 세트 미션. 무한하게 된 세트 미션 같은 느낌? 약간 그런 느낌? 그런 스타일? 얘도 있어. 또 아래로다가 먹었죠. 단골들, 희귀도 딱 나옵니다. 감초가 아까 걔가 감초구나. 맞네. 입력되어 있습니다. AV 발휘
왜 내 이름이 에브리바디냐? 뭐가 겁나 많아요. 아, 또 겁나 많이 만들어놨네. 무려. 무려. 오. 아니 왜? 이벤트 보상받기. 오케이. 마들레먹 보상받기. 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 오, 쿠키커터. 쿠키커터 좋죠. 쿠키커터 아까 그거죠? 예. 원투 뭐야? 쿠키성 건설 이벤트 맞냐? 너무 뭐가 광활해요. 하늘 안 보여. 와, 잠시만. 여기 또 온대. 와, 일단 한번 봐보고 끝냅시다. 일단 1부를 끝내든가 아무튼 여기서 끝내든가 합시다. 더 뭐 할 거는 많기 때문에 다 할 수는 없을 것 같습니다. 스페셜 쿠키 뽑기, 러그 크기 빼기. 아, 있네. 에스프레소. 그런 건가? 그러면 뽑아볼까요? 뭐야? 무료가 있네. 무료 선물 받기. 이렇게 퀄리티 없냐? 마법사 국회 영혼석이죠? 예, 영혼석. 마일리지 샵. 마일리지 줍 있네. 되면 가봅시다. 가보자. 이런 느낌. 스페셜 쿠키샵을 갔습니다. 뭘 줄까? 광. 짝짝. 3D야. 3, 2 찍어. 됐네. 찍으세요. 영혼석이 나오면 쿠키 안 주는 거 아니냐? 잠시만. 이게 좀 헷갈려. 아니, 안 주는 거 아니냐? 아니, 뭐지? 뭐란 거지? 아무튼 이거 해야겠죠? 아무튼 테스트 퀘스트니까 퀘스트 가봅시다. 구입해봐. 어쩔 수 없지. 어디냐? 나무꾼의 집. 나무꾼의 집이죠? 나무꾼의 집이니까 여기가 광장이냐? 이래가지고 있는 곳인데 뭐 폐연해 아직. 되면 여기는 왜 여기지? 여기 각 아까 이런 곳에 여기 각 여기 다 안 될 것 같아. 여기 각 약간 여기 각 나무꾼의 집 너무 층간소음 좀 심할 것 같은데요? 아니 그냥 소문이 너무 심할 것 같아가지고 얘가 좀 보내. 그냥 이런 것도 그냥 막아버릴 수 없는 거야? 못 나올 것 같은데 저 뭐지? 그냥 땁시다. 갑시다. Let's go this. 이거 10초야? 10초밖에 안 되냐? 아무튼 이렇게 해서 맞습니다. 여러 가지 일단 있는데 다 하긴 좀 무리가 있는 것 같고 원래 할 수 있는 만큼 일단 해봅시다. 와 이런 식으로 일단은 해봅시다. 됐어. 친구 영초전. 아직 나온 지 좀 됐나 보다. 그래도 총 한번 해봅시다. 일단 이제 뭐 생겼네. 얘 있다. 얘로 갑시다. 얘가 좀 귀엽다. 이렇게 해서 가보자. 뭐 있는겨? 업적. 교정 보여. 업적도 있네. 그래서 됐다. 내 소리죠? 활성동 굉장해. 벌써 나무꾼에 지금 한참 전에 좀 물한 것 같은데 갑자기 내가 지금 했다고. 그래서 이제 아주 좋다고 나머지 집을 이용해봐. 그래서 집에서 생산. 그러고 하기 할까? 나머지 집 가보자. Let's do this. 이렇게 계정을 만들 수 있대. 오케이. 이게 뭐야? 그만 만들라고. 그만 만들어. 이럴 수가 있는구나.
뭐야? 뭐야? 아, 빼라고? 뭐야? 아니, 좀 헷갈려. 뭐야? 뭐 한 거죠? 아, 오케이. 생산을 하라고. 으악! 호응이. 왜 그래? 너무 썼나봐. 나만 어디지? 너도 딱 대장간. 한개 손질, 한개 설치하기. 뭐를? 건설하기 있네. 아, 또 해야 돼요? 갑시다, 일단은. 뚝뚝뚝 대장간이면은 겁나 또 소음이 또 클 거란 말이죠. 이거 나무꾼보다 더 큰데, 이건. 소음이 더 큰데, 얘는. 대장간이면은 어디다 놓냐? 놀 때 여기밖에 없는데. 아니, 여기 놓고 싶은데 뭐 있어. 잠시만. 이거 좀 어떻게 합시다. 제거해. 잡초 제거해. 오케이. 인설해. 싸봐. 싸. 위배. 가자. Let's do this. 10초 건설하기. 일단은 건설하는 중. 아, 이거 뭐 바꾸자. 좀 헷갈린다. 어떻게 되는지. 아보카도도 있네. 아, 500이요. 다 있네, 입니다. 가봅시다. 대장리 건설 완료. 오케이. 우와, 대장리 완료됐어요. 아, 많이 노래를 만들면 어떡해요? 가난도끼 만들기. 아, 그만 만들고 싶은데요. 레벨 4. 아, 돈 좀 그만 써요. 자, 해보자. 일단 이렇게 일단 해서 하면 될 것 같아서 이제 해봅시다. 이제는 쿠키런 킹덤 이렇게 해서 나온 것 같은데 아무튼 보상 받으시고 잠시만. 아무튼 지금 이게 다른 건 좀 우린 것 같아서 그래서 일단 여기서 일단 멈추든가 2부에서 하든가 다시 일단은 이어가든가 일단 여기서 끝내든가 편집을 또 하고 싶은데 그렇게 일단 하든가 일단 해봅시다. 놈녀치에서 편집을 해야겠죠. 그래도 놈녀치 올릴 수도 있고 유댕이 올릴 수도 있고 일단 2부 1부로 나눠서 올릴 수도 있고 1, 2부를 유양 채널 올리든가 놈녀치 채널에 올리든가 일단 할 수도 있는데 이제 이 엄청난 과정이고 일단은 해서 해봤습니다. 그래서 지금까지 남녀치였습니다. 넘버이